এক জিনিস দেখে না, সবর দেখা সমান নায়। সবর দেখা সমান অইতো, তা অইলে সৈফুদ্দিন সাব আর জমিরুদ্দিন সাব রহমতুল্লাহি তাআলা আলাইহি আজকের এই মহফিলর মাঝে রুহানি হালতে কতটুকু আমরার কিনারো আছইন, মানষে যুদি টের পাইলিতো, মানষে আর বারে ঘুরাফিরা করলো না অয়, সব আইয়া মহফিলর ভিতরে সমবেত অইগেলো অনে। تن ز جاں جاں ز تن دستور نه، مستور نیست، لیک کس را دیدهٔ مستور نیست۔ কউক্কা সুবহানাল্লাহ। রামপুরি সাবে তশরিফ লইয়া আইছইন। বেশি সময় আলোচনা করতাম না, সাহেবর খেদমতো দিলাইমু। এইন তাইন আমরার নিসবতর মানুষ, হযরত রামপুরি সাবর সাহেবজাদায় তশরিফ লইয়া আইছইন। বই যাউক্কা, শান্তি মনে বই যাউক্কা, আর বারে যারা আছইন ভিতরে ঢুকি যাউক্কা। ও দেখউক্কা, শাহাবুদ্দিন উমর সহরবর্দ রহমতুল্লাহি তাআলা আলাইহি, ও যারা আটাফিরা কররা, এরাও একটা শুভ সংবাদ নেউক্কা। শাহাবুদ্দিন উমর সহরবর্দ রহমতুল্লাহি তাআলা আলাইহি মসজিদে মিনাত হজর সফরো গেছইন। সহরবর্দী তরিকার ইমাম হজর সফরো গেছইন, গিয়া হখানো ঘুরাফিরা করইন, আটাফিরা করইন, সারা মানুষ জিকির আজকারর মাঝে মশগুল। সারা মানুষ জিকিরর মাঝে, কেউ কোরআনে পাকর তিলাওয়াতো, কেউ তসবিহ তাহলিলো, কেউ দুরূদ শরীফো, মিনার মসজিদর ভিতরে ব্যস্ত। কিন্তু শাহাবুদ্দিন উমর সহরবর্দ রহমতুল্লাহি তাআলা আলাইহি সেই সময় খালি মহফিলর ভিতরে আটাফিরা করইন, তান লাখান এক কামিল বুজুর্গরে চলাফিরা দেখাত দেখিয়া কিছু মানষর মনো প্রশ্ন আইলো যে সারা মানুষ আল্লাহ আল্লাত মগ্ন, তসবিহ তাহলিলো মগ্ন, শাহাবুদ্দিন উমর সহরবর্দ রহমতুল্লাহি তাআলা আলাইহি আজকে দেখি খালি চলাফিরা করইন। তানে প্রশ্ন করার পরে শাহাবুদ্দিন উমর সহরবর্দ রহমতুল্লাহি তাআলা আলাইহি ফরমাইলা যে, আমি অপেক্ষা করিয়ার, আমি অপেক্ষা করিয়ার মিনার মসজিদো অইলা এক কামিল হস্তি আইতা, আর এন সুনজর আমার উপরে পড়ি যাইতো। কউক্কা সুবহানাল্লাহ। ইলা এক কামিল হস্তি আইতা, আর এন সুনজর পড়ি যাইতো। শাহাবুদ্দিন উমর সহরবর্দ রহমতুল্লাহি তাআলা। ফতোয়ায়ে রেজভিয়া বার করলে আহমদ রেজা ফাজিলে বেরলভী রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, এইন তো অলি আছলা। হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম নবী, সাহিবে কিতাব নবী, তানে একজনে প্রশ্ন করলো, "ও ঈসা, তুমি ঘর বানাও না কেনে? ও ঈসা, একখানো থিত লও না কেনে? খালি ও গাউয়ে, হো গাউয়ে ঘুরাঘুরি করো কেনে?" ও হযরতে সাইয়্যিদিনা ঈসা আলাইহিস সালাতু ওয়াস সালামে ফরমাইন, বলে, "আমি অনেক অনেক ঘুরাঘুরি করি, বালা মানষর সুনজর পড়বার লাগি।" কউক্কা সুবহানাল্লাহ। একটা নজর অইলো বাতুনি নজর, বুজুর্গ অকলর রুহানি খেয়াল থাকে, আর একটা অইলো জাহিরি। আদনা থাকি আদনা কুন মানুষ কামিল অইযাইবো, কুন মানুষর দেখায় আপনার জীবন রোশন অইযাইবো, ধন্য অইযাইবো, ইটা আপনে আমি কল্পনাও করতাম পারতাম নায়। আমি আপনারার খেদমতো আয়াত পড়ছিলাম, ইয়া আইয়ুহাল্লাযীনা আমানু, হে গোলামানে মুস্তাফা, যখন তুমিতাইন আমার উপরে ঈমান আনছো, আমি তুমারে ঈমানদার হিসাবে ডাক দিলাম, আর কইলাম আমারে ভয় করো, আর কইলাম কিতা, ওয়া কুনু মাআস সাদিকিন, সত্যবাদী যারা, এরার লগ ধরিলাও। এরার পরিচয় অইলো, হাদিস থাকি মফহুম অইলো, হাদিসর সারাংশ অইলো, যারার চেহারা দেখার বাদে আল্লাহর কথা স্মরণ অইযায়, ইলা মানুষ কামিল যুদি কেউ পাইলাও, তান লগ ধরিলাও। ওয়া মা আলাইনা ইল্লাল বালাগ, ওয়া আখির দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন।